진동 효과가 있어? 진동이 없고 안 먹으면 버틸 수가 없어 알았어 내 화장품 바꿔야 하는데 증상이 어때? 몸이 아프고 은혜는 하고 근육통은? 덴기랑 비슷하다고? 아까는? 그러니까 백신 맞았을 때 그 증상 비슷하디? 더워 훨씬 아프지 훨씬 아프다? 무서워 여보 움직일 수 있나? 떡국 아프다더니 식용이 있나봐 괜찮아? 근데 매번 밥그릇은 하얗게 비우더라 알았어 여보 저기 뭐야 김치 넣는 거는 저게 오염돼서 안 돼 자기만 먹으라고 본 거 알았지? 아프다니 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 출oj 아프다니 그냥 아침에 마친구 똥 아끼 가요리 미안해. 안 돼. 지금 볼 데가 안 해. 안녕. 뭐 맛있지? 그 상추 무침. 맛있다며. 햄버거도 맛있다. 뭐라고? 햄버거. 햄버거? 그거 떡갈비? 안 돼. 이거 맛있네. 맛있지? 그거 딱 두 조각 남았다. 당신은 뭐 아픈 사람이 식욕이 있나 봐. 그 미각 후각 없다며. 또 코로나 걸리면. 어? 미각 후각 없는 건 아니더라고. 사람마다 증상 다르다더니. 열나고 진통 어쩌고. 아 근데 식욕은 살았네 당신은. 참내. 난 너무 단촐하게 먹는 거 아니야. 우리 밥상 챙겨주고. 햄버거 햄. 햄이 오바. 아 싫어? 먹으라고. 이거 벌레 아니야. 상추. 밥이야. 알았다. 알았다. 엄마 나 먹자. 응. 아이고. 싹싹도 먹었네. 맛있었어 여보. 어떻게 이렇게 빈 그릇이 나올까. 어디 하나 남긴 게 없네. 뭐라고? 내가 당신 약을 알지. 맛있지? 아프다는 사람이 왜 이렇게 잘 먹어. 아니야. 야. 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 아. 아빠. 식을. 강의 아 Gonna'll. 2개 3개 2개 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 3개 3개 2개 3개 1개 3개 2개 1개 빨리 나아야 아빠 이제가 안 돼 1개 1개 2개 1개 응, 아빠 귀가 어디나라 말이야 어디가, 조심해 알았어, 앉아 희이, 웃어 안녕 안녕, 애가 TV 틀어 달라고 알았어, 앉아 봐 이 무채국물, 깍두기 국물로 해도 되죠? 곱고란 과거 곱고란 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 칠리 governor 칠리 나는 귀찮아. 그냥 야채나 볶아서 이거 꿀팁. 야채도 다시가 똑똑해서 볶으면 진짜 맛있어요. 없던 입맛도 돌아오지. 간을 보니까 소금을 넣어야 되네. 다시단 너도 소금도 넣어야 돼요. 올리브오일에 볶을 거 그랬나? 치즈. 만채고. 맛있겠다. 비닐. 맛있다. 치즈. 맛있어. 맛있어. 고춧가루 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 찝찝하니까 퐁퐁으로 더 빡빡 닦을거에요 평소보다 퐁퐁을 더 많이 해서 빡빡 닦을거에요 고춧가루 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 루시지니 멸치 고춧가루 이제 밥해야 돼 힘들어 배고파 이거 먹어 밥 좀 먹어 알았지? 이거 먹어 먹으면서 봐 아이고 잘 먹네 아이고 맛있어 너무 크다 예뻐 소금 후추 밑간 둘 다 밑간을 했어요 냉장고 정리하다가 소스가 남은 게 있어서 빨리 먹어 치우려고요 까타이 소스 숙주랑 땅콩이 없지만 그냥 새우 대신 고기 넣고 할 거예요 새콤달콤 맛있네 맛보니까 안 상했어요 소스 한참은 볶으면 끝 면으로 할 땐 면 삶아서 넣으면 되죠 원리를 알겠어요 소스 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 소스를 다음 영상에서 만나요. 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 아이고, 고생했다. 살짝 열 있어. 살짝 남았어. 잘했어, 이뻐. 가자. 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 ers. 가자. сослka. 가자. 를 위한 uit. 좀 어지럽고 힘들고 그러네요. 그리고 아주 잠기침이 남아있고요. 어제부터 그 갈비뼈 밑에 근육 바로 여기가 양 옆구리가 쑤셔요. 아프고.